ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ތައުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ ކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރީން، އިންސާފަށް ލޯބިކުރައްވާ އަދުލުވެރި ފަނޑިޔާރުން، އަޅުގަނޑާއެކު މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރީން އަދި އެންމެހާ ޙާޟިރީން، ދުރާއި ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިންނަކީ ޒަމާނުއްސުރެ މަސައްކަތްތެރިކަމަށް ލޯބިކުރާ ބައެއް. ކިއްސަރު ވަޑާމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމާ، ގަލުވަޑާން ފަދަ މަސައްކަތްތަކަކީ ދިވެހިން ޒަމާނުއްސުރެ ކޮށްއުޅުނު މަސައްކަތްތައް. ދިވެހިންގެ މި މަސައްކަތްތަކުގެ ތެރެއިން ދިވެހި އުފެއްދުމެއް ފެނުމުން އެންމެ އުފާވާ އެއް އުފެއްދުމަކީ ލިޔެލާ ޖެހި އުފެއްދުމެކޭ ބުނުމަކުން ދޮގަކަށް ނުވާނެ. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް މިއަދު މިދަނީ އުވެމުންކަން، ނެތެމުންކަން. މި މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަރުވަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފާ މައުޟޫޢަކީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މި މައުޟޫޢު. އާދެ، ކޮންމެ މަސައްކަތަކީ ވެސް އެ މަސައްކަތެއް ކުރުމަށް އެތައް ވަގުތެއް، އެތައް ހަކަތައެއް ހޭދަވާ މަސައްކަތެއް. ހަމައެހެންމެ ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވެސް އެ މަސައްކަތެއް ކުރުމަށް އެތައް ވަގުތެއް، އެތައް ހަކަތައެއް ހޭދަވާ ކަވި މަސައްކަތެއް. މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް މިހާ ބުރަ، މިގޮތަށް ކުރާ މަސައްކަތަކަށް ހަމަ އަގު ލިބެން ޖެހޭ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ރަނގަޅު އަގެއް، ހަމަ އަގުން އެތަކެތި ވިއްކޭނެ ގޮތް ހަދާދޭން އެބަޖެހޭ. ލިޔެލާ ޖަހައިގެން އުފައްދާ ތަކެތި ރަނގަޅު އަގެއްގަ ވިކޭނެ ގޮތް ހަދާދޭން އެބަޖެހޭ. އެހެން ނޫންނަމަ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއަރައިގެން ދާނެތޯ؟ އާދެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހަމަ އަގު ލިބިދޭން އެބަޖެހޭ. އާދެ، ދުނިޔަވީ ކޮންމެ ކަމަކީ އަބަދު އެއްގޮތަކަށް އޮންނާނެ ކަމެއް ނޫން. ހަމަ މިބީދައިން ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ވެސް ބަލާލަމާތޯ؟ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް މިދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް އުވެމުން، ނެތެމުން. މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ޒުވާން ޖީލަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްކޮށްދޭން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ޔުނިވާސިޓީތަކާ ސްކޫލްތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް އިލްމީ ފެންވަރެއްގަ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްކޮށްދެވިދާނެ. އެކަމުގެ ސަބަބުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ވާސިލްވެ، މި ޒުވާން ޖީލަށް ވެސް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްވެގެން ދާނެ. އެހެންކަމުން، ލިޔެލާ ޖެހުމުގެ މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްކޮށްދޭން އެބަޖެހޭ. އާދެ، ކޮންމެ ކަމަކީ ވެސް ޝައުގުވެރިކަމާއެކު ނޫނީ ނުކުރެވޭނެ ކަމެއް. އެކަމަކާމެދު ޝައުގުވެރިކަމެއް ނުވަތަ ކުރާ ހިތުން ނޫނީ ނުކުރެވޭނެ ކަމެއް. ރަނގަޅަކަށް ނުކުރެވޭނެ ކަމެއް. ހަމައެހެންމެ ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވެސް އެ މަސައްކަތް ކުރުމަށްޓަކާ، އެ މަސައްކަތަށް ޝައުގުވެރިކަމާއެކު ނޫނީ ނުކުރެވޭނެ މަސައްކަތެއް. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތުން ފައިދާޔާ ފައިސާ ހޯދާނެ ގޮތް އަޅުގަނޑުމެންނަށް އަންގާދެވިދާނެ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވެސް ނަފާ ހޯދިދާނެ، ވިޔަފާރިއެއް ހިންގޭނެ މަސައްކަތެއްކަން އަޅުގަނޑުމެންނަށް ކިޔާދެވިދާނެ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް އިތުރަށް ޝައުގުވެރިކަން އިތުރުކުރުމަށްޓަކާ ލިޔެލާ ޖެހުމުގެ އުފެއްދުންތައް އަޅުގަނޑުމެންނަށް ގިނަކުރެވިދާނެ. އެކަމުގެ ސަބަބުން ފަތުރުވެރިންނަށާ ކުޑަކުދިންނަށާ އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖްތަމަޢުއަށް ލިޔެލާ ޖެހުމުގެ ގިނަ މަސައްކަތްތައް ފެނުމުގެ ސަބަބުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ޝައުގުވެރިކަން އުފެދޭނެ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ލިޔެލާ ޖެހުމުގެ ތަކެތި ނުވަތަ ލިޔެލާ ޖަހާފައިވާ ތަކެތި އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށްވެސް މަދުން. ގިނައިން ފެންނަނީ މާޓުކުރިއެއް ނުވަތަ މޭޒުމަތީ ބަރި. އެހެންކަމުން، ލިޔެލާ ޖަހާ ތަކެތި ގިނައިން، ލިޔެލާ ޖެހި ގިނަ އުފެއްދުންތައް އުފެއްދުމަކީ ވެސް އެ މަސައްކަތާމެދު މީހުންގެ ޝައުގުވެރިކަން އުފެއްދިދާނެ ކަމެއް. ލިޔެލާ ޖެހުމުގެ މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ މީހުން ޝައުގުވެރި ކުރުވަން އެބަޖެހޭ. އާދެ، މި ޒަމާނުގަ މަސައްކަތެއް ކުރާއިރު، ޒަމާނީ ގޮތްތައް، ޒަމާނީ އުސޫލުތައް ބޭނުން ކުރަން އެބަޖެހޭ. ހަމައެހެންމެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރުމަށްޓަކާ ޒަމާނީ އުސޫލުތަކާ، ޒަމާނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް އަޅުގަނޑުމެން ބޭނުން ކުރަން އެބަޖެހޭ. މިކަމުގެ ސަބަބުން އެ މަސައްކަތަށް ހޭދަވާ ވަގުތު މަދުވެފަ، މަސައްކަތުގެ ފެންވަރު އިތުރުވާނެ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އިތުރަށް ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ޒަމާނީ ކުރެވިދާނެ. އާދެ، ލިޔެލާ ޖެހުމަކީ ކޮންމެ ކަމަކީ ވެސް އެ މަސައްކަތަށް ހިތްވަރު ލިބިގެން، ހިތްވަރު ލިބުމުގެ ސަބަބުން އެ މަސައްކަތް ކުރިއަރައިގެން ދާނެ ކަމެއް. އެ މަސައްކަތެއް ކުރާ ފަރާތްތަކަށް އެ މަސައްކަތެއް ކުރުމަށް އިތުރު ޝައުގުވެރިކަމެއް، އިތުރު ހިތްވަރެއް ލިބިދޭނެ ކަމެއް. އެހެންކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ހިތްވަރުދީ ހެދިދާނެ. ހިތްވަރުދީ ހެދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހިލޭ އެހީދީ ލުއިލޯންތައް ކައުންސިލްތަކަށް ދެވިދާނެ. މީގެ އިތުރުން ވިޔަފާރިވެރިންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ސްޕޮންސާއެއް ވެސް ދެވިދާނެ. ރަށު ފެންވަރާ އަތޮޅު ފެންވަރުގަ ކައުންސިލްތަކަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް އެވޯޑެއް ވެސް ދެވިދާނެ. މިކަމުގެ ސަބަބުން އެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް އިތުރު ހިތްވަރެއް ލިބި، އެ މަސައްކަތާމެދު އޮންނަ ޝައުގުވެރިކަން އިތުރުވެ، އެ މަސައްކަތް ކުރިއެރުމަށް މަގުފަހިވާނެ. އެހެންކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހިތްވަރު ދޭން އެބަޖެހޭ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން އެތައް ކަމެއް، ކުރިއެރުމަށްޓަކާ ކުރެވޭނެ އެތައް ކަމެއް އެބަހުއްޓޭ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ އެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހަމަ އަގު ލިބިދީ، އެ މަސައްކަތް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ދަސްކޮށްދީ، ޒުވާން ޖީލްތަކަށް ދަސްކޮށްދީ، އެ މަސައްކަތާމެދު މީހުން ޝައުގުވެރި ކުރުވާ، މި މަސައްކަތް ޒަމާނީކޮށް، މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެވިދާނެ. އާދެ، އަޅުގަނޑު އެދެނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް މީގެ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހިވަންތަ ގޮތްތަކާއެކު، ޒަމާނީ ދިވެހިވަންތަ ގޮތްތަކާއެކު ދިވެހިވަންތަ ފޯރުކޮށްދިނުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ކާއިނާތުގެ ވެރި އިލާހަށް ޙަމްދުކޮށް ކިޔަމޭ ސަނާ. މާތް ރަސޫލާޔަށް އިތުރު ޞަލަވާތް ވެދުން ކުރަމޭ އަނާ. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަދުގެ ވަޒީރު ޑޮކްޓަރ އާދަމް ނަޞީރު އިބްރާހީމް ލިޔުއްވަނީ، އިޚްލާޞްތެރިންނަކީ ތިބޭ ބައެކޭ. އިޙްސާންތެރިންނަކީ ދުނިޔެ ދެކެފައިވާ ބައެކޭ. ގައުމު ގައުމަށް ހެޔޮއެދޭ ފަހުލަވާނުންނަކީ ޒަމާނުގެ ފުރޮޅުންތަކުގެ ތެރެއިން ހާމަވެ ފާޅުވެފައިވާ އަދި ފާޅުވަމުންދާ ބައެކޭ. އަގުހުރި މައުދަންތަކުން ފުރިފައިވާ ބިންބިމުންނާ ވެލާ ކާނބު ބިސްއަޅާ އުޅޭ އަގު ދޮންވެލި ފުށި ރަށްތަކުން ވެސް މެ. އާދެ، އަލިރަސްގެފާނަކީ ވެސް ހަމަ މިފަދަ ޝަޚްޞިއްޔަތެއް. އަމިއްލަ ފުރާނަފުޅަށް ފަރުވާލެއް ނެތި ޤައުމުގެ ހެޔޮ މަސްލަހަތު އިސްކުރައްވާ ޝަހީދުވި އަބުޠާލެއް. މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތައް މި މައުޟޫޢު. އާދެ، އަލިރަސްގެފާނުގެ ޖިހާދުން މަގާމަށް ދަހިވެތިވުމުގެ ބަދަލުގަ ގައުމީ ލޯބި އިސްކުރުމުގެ މުހިއްމުކަން އަންގައިދޭ. އަލިރަސްގެފާނު ގައުމުގެ ދިފާޢުގަ ނުކުމެވަޑައިގަތީ މަގާމުގެ ޒިންމާ އަދާކުރުމުގެ ގޮތަކުން ނޫނޭ އިނގޭތޯ. ނަމަވެސް، ދިވެހި ފަރުދެއްގެ ވާޖިބު އަދާކުރުމަށްޓަކާ، ޤައުމަށް ދިވެހި ދަރިއެއްގެ މަދަދަށް ބޭނުންވި ހިނދު، އަހުރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވަޔަށް ދަންދެން މޮޓޯ ކަމުގަ ޚިޔާރު ކުރާނަމޭ ބުނެ ފަދައިން، އަލިރަސްގެފާނު ގައުމަށްޓަކާ ކުރިއަށް ފިޔަވަޅު އެޅުއްވީ އަގެއް އުޖޫރައެއް ނެތި ދަރުމައެއް އެދި. އަދި ކޮބާތޯ، ރަސްކަމުގެ ތަޚްތުގެ އަވާގަ ގައުމުގެ ހަމަހިމޭންކަން ސުންނާފަތިކުރާ ބުލްޑޯޒަރަކަށް ވުމުގެ ބަދަލުގަ، އަލިރަސްގެފާނު ވެވަޑައިގަތީ ގައުމަށް ހެޔޮ މަސްލަހަތު އިސްކުރެއްވި ޙިކްމަތްތެރިޔަކަށް. އަޅުގަނޑުމެންނަށް މިއަދުވެސް އަލިރަސްގެފާނުގެ ޒިޔާރަތް ފެންނަ ކޮންމެ ފަހަރަކުމެ، އާދޭހޭ، އާދޭ، އާދޭ، ވާނީ ޖިހާދުގަ މިފަދަ ވާހަކަތައް ބުނެދީ ގައުމީ ޖިހާދުގެ ލޭ ކައްކުވާލައެއް ނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އަލިރަސްގެފާނުގެ ޖިހާދުން އަޅުގަނޑުމެންނަށް ޤައުމީ ލޯބީގެ މުހިއްމުކަން އަންގައިދޭތީ، އަޅުގަނޑުމެންނަށް މި ހާދިސާ ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ. އާދެ، އަލިރަސްގެފާނުގެ ޖިހާދު، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އިސްލާމީ ހިދާޔަތުގެ މަތީގަ ސާބިތުވެ ހުރުމުގެ މުހިއްމުކަން ވެސް އަންގައިދޭ. އެންމެ ތިން މީހުންގެ ލަޝްކަރަކާއެކު ހަނގުރާމަ ކާމިޔާބު ކުރުމުގެ އަސްލަކީ ވެސް ހަގީގަތުގަ މިއެއް ނޫންތޯ؟ މިގޮތުން ހަނގުރާމަ ކާމިޔާބު ކުރުމުގެ އަސްލަކީ ވެސް ހަގީގަތުގަ މި. އަލިރަސްގެފާނުގެ ވަރުގަދަ އީމާންތެރިކަމުގެ ސަބަބުން އަލިރަސްގެފާނު އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް މާތް ﷲ ނަޞްރު ދެއްވާނީ ޙައްޤު ލަޝްކަރަށްކަން ގަބޫލު ކުރެއްވުމުގަ ދެމިހުންނެވި. އެއީ ވަކި ބިމުގެ ކުޑަކަމާ، އާބާދީގެ މަދުކަމާ، ލަޝްކަރުގެ ބައިބޮޑުވުމާ ގުޅިފައިވާ ކަމެއް ނޫންކަން ގަބޫލު ކުރެއްވި. އެހެން ނަމަވެސް، އަލިރަސްގެފާނުގެ ނުގުޑާ ފަދަ ޢަޒުމެއްގަ މާތް ﷲ އަށް ވަކީލުކޮށް، އިތުބާރާއެކު، އިތުބާރު ކުރުމުގަ ދެމިހުންނެވި. އެހެންކަމުން އަލިރަސްގެފާނުގެ އީމާންތެރިކަމާ، އަލިރަސްގެފާނު އިސްލާމް ދީނަށް ދެއްވި އަހައްމިޔަތުކަމަކީ ވެސް އަޅުގަނޑުމެން އެއިން ފިލާވަޅު ލިބިގަންނަން ޖެހޭ ކަމެއް. ދަންނަވަންތޯ، އަލިރަސްގެފާނުގެ ހިތްވަރު ގަދަކަމާ ކެރުންތެރިކަމަކީ ލާމަސީލު ނަމޫނާއެއް. އެ ދުވަހުގެ ފަތިސްވީއިރު އެމީހުންގެ ބަޑިތަކާ ސިލަޔަތައް ހިފައިގެން ޕޯޗުގީޒުން މާލޭގެ ހުޅަނގު އުތުރު ފަރާތު އަތިރިއަށް ފައިބައިފި. އެމީހުންނާ ހަނގުރާމައަށް ނުކުމެ ވަޑައިގެން ދިވެހި ލަޝްކަރުގެ ވެރިޔަކަށް ހުންނެވީ ހަމަ ސީދާ އަލިރަސްގެފާނު. އަލިރަސްގެފާނު ވެރިއެއްގެ ގޮތުގަ ހިންގަވާފާ އީދު މިސްކިތާ ހަމައަށް އަރާ ވަޑައި އެނބުރި ފަހަށް ބެއްލެވިއިރު، ބޮޑުވަޒީރާ ޚާދިމުން ކުރެ އެންމެ މީހަކު ނޫނީ އެހެން އެންމެން ފިލާ ހިނގައްޖެ. މިފަދައިން ލަޝްކަރު ތުނިޔަމުން ގޮސް އެންމެ ތިން މީހުންނަށް ވީއިރުވެސް އަންނާނެތީއޭ އުންޑައެއް ފެނިގެން އަމާޒުވެގެން މެޔަށް ގަންނާ ކުރެއްވި ބިރުން ފިލަން ދާ މީހަކަށް މަ ނުވާނަމޭ ބުނޭ ފަދައިން އަލިރަސްގެފާނުގެ ހިތްވަރުފުޅަށް ކުޑަވެސް ބަދަލެއް ނާދޭ އިނގޭތޯ. ކަނޑި އައްޑަނަ ހިއްޕަވައިގެން ޕޯޗުގީޒުންނާ ހަމަލާ ދެއްވި. އެހެންކަމުން އަލިރަސްގެފާނުގެ ހިތްވަރު ގަދަކަމާ ކެރުންތެރިކަމުން އަޅުގަނޑުމެން ނަމޫނާ ލިބިގަންނަންޖެހޭ، ޢިބްރަތް ޙާޞިލް ކުރަންޖެހޭ. އާދެ، އަޅުގަނޑުމެން ބަލާލަމާތޯ އަލިރަސްގެފާނުގެ ޙިކްމަތްތެރިކަން. އެއްފަރާތުން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ޚިޔާނާތްތެރިވުމާ އަމިއްލަ އެދުން. އެހެންނަމަވެސް، އަލިރަސްގެފާނުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ވިސްނުންތެރިކަމާ، ރޭވުންތެރިކަމާ، ޙިކްމަތްތެރިކަން. އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޤައުމާ މުޚާޠަބު ކުރައްވާ ދެއްވި ޚިޠާބުގަ ވިދާޅުވަނީ، މި ހަނގުރާމަޔަށް އަލިރަސްގެފާނާ ލަޝްކަރު ފުރިހަމަޔަށް ތައްޔާރުވި ކަމަށް. މާލޭ ބުރުޒުތަކަށް ބަޑިބޭހާ ހަތިޔާރު ލެއްވި ކަމަށް، ބަޑިބޭސް ތައްޔާރުކުރަނީ ވެސް ދިވެހިން އަމިއްލައަށް ކަމަށް. އާދެ، އެ ދުވަހު އަލިރަސްގެފާނަށް އޮތީ އެންމެ ދެ ގޮތް. ފުރަތަމަ ގޮތަކީ ޢަދުއްވުންނާ ހަނގުރާމަ ކުރައްވާ، އިސްލާމް ދީނަށް، ޢަދުއްވުންނާ ހަނގުރާމަ ކުރައްވާ، ރާއްޖެ މިނިވަންކޮށް ސަލާމަތް ކުރުން. ދެވަނަ ގޮތަކީ އިސްލާމް ދީނާ ދިވެހި ޤައުމަށްޓަކާ ޝަހީދުވެ، ތާ އަބަދުމެ ނިޢުމަތުގަ ދެމިއޮތުން. މި ދެ ކަންތައްވެސް ހިތުގަ ބާއްވައިގެން ދުނިޔެއަށްވުރެ އާޚިރަތް އިސްކުރައްވާ، ގާތްގަނޑަކަށް ގިނިކަންޏާ ކަހަލަ ގޮތަކަށް ހަނގުރާމާގެ މައިދާނަށް ނިކުތްއިރުވެސް ކަށިން ހިތްވަރު ނެރެ ފަހަތަށް އެންމެ ފިޔަވަޅެއްވެސް ނާޅުއްވޭ އިނގޭތޯ. އަލިރަސްގެފާނުގެ ވިސްނާލައްވާ ބޭނުންކުރެވުނު އުކުޅުތަކުގެ ހަރުދަނާކަމަށް، މަދު މީސްކޮޅަކާ އެކުވެސް ސަފުތައް ތަރުތީބު ކުރެވުނު ގޮތަށް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އަލިރަސްގެފާނުގެ ޙިކްމަތްތެރިކަމާ ވިސްނުންތެރިކަމަކީ ވެސް އަޅުގަނޑުމެން އެއިން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ ކަމެކޭ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، އަލިރަސްގެފާނު ޝަހީދުވި ޙާދިސާއިން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ އެތައް ކަމެއް އެބަހުއްޓޭ. މިގޮތުން ޤައުމީ ލޯތްބަށް އަހައްމިޔަތު ދިނުމުގެ މުހިއްމުކަމާ، ޤައުމީ ލޯބި ދިރުވާ އާލާކުރުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ހާމަވޭ. ހަމަ މިއާއެކު އިސްލާމް ދީނުގެ ހިދާޔަތުގެ މަތީގަ ސާބިތުވެ ހުރުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމައަށް އަންގައިދޭ. ހިތްވަރު ގަދަކަމާ، ކެރުންތެރިކަމާ އެކު ކޮންމެ ކަމަކާ ކުރިމަތިލިޔަސް އެކަމެއް ކާމިޔާބުވާނެކަން އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން އަންގައިދޭ. ޙިކްމަތްތެރިކަމާ، ވިސްނުންތެރިކަމާއެކު ދިރިއުޅުމުގަ ދިމާވާ ހުރިހާ ކަމަކަށް ކުރިމަތިލުމުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އަންގައިދޭ. އާދެ، ޅެންވެރިޔާސް ވިދާޅުވަނީ، މި މާތް ޝަޚްޞު ދައްކައިދެނީ ހަރުދަނާކަން، ބިމާ ދިވެހި ޤައުމަށްޓަކާ ހުރި އަމާންކަން، ތިމާޔާއި އަނެކާގެ ފަރަގެއް ނުވާކަން، ވުމާއެކު ފިކުރު ހިންގެވީ ވަކި ރޮނގެއްގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. وعلى آله وصحبه أجمعين. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ އެތަކެއް މިލިއަން ބައެއް މަރުވަމުން ދިޔައިރު، މިލިއަނުން މިލިއަނުން މީހުން ބަނޑަށްޖެހެމުން ދިޔައިރު، އަޅުގަނޑުމެންގެ ތެރެއިން މީހުންތައް ސުންނާފަތިވަމުން ދިޔައިރު، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖެ އޮތީ ކަހާތާ ހިރުވާވެސް ނުލާ. އާދެ، މި ހަނގުރާމަ ހިނގާކަމުގެ ހަބަރު އަޅުގަނޑުމެންނަށް ލިބުނީ އޭގެ 16 ދުވަސް ފަހުން. ވޯރާ ވިޔަފާރިއެއް ކަމަށްވާ އަކްބަރް އަލީ ކީސްތީ ފަތޭއިން ލިޔުއްވި ސިޓީއަކުން އަޅުގަނޑުމެންނަށް އެ ހަބަރު ލިބިގެން. މި ހަނގުރާމައިގެ ހަބަރުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އޭރުގެ ރައީސް މުޙައްމަދު އަމީން ދީދީ އަޅުގަނޑުމެންނަށްޓަކާ ސަރުކާރުގެ ހަބަރު މި ނަމުން ހަބަރެއް ފައްޓަވާ އަޅުގަނޑުމެންނަށް ހަނގުރާމައިގެ ހުރިހާ މައުލޫމާތުތައް ވަރަށް ފުރިހަމަ ކަމާއެކީ ފޯރުކޮށްދެއްވި. މިއަދު އަމީން ދީދީ އެ އިންދެވި ގަހުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ވަނީ ނޫސްވެރިކަމުގެ އެތަކެއް ގިނަ ގުނަ މާތަކެއް ލިބިފަ. އެގޮތުން ފަތިހާ އާބާރާ ވިޔަފާރިގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ޖެހޭ. ވިޔަފާރި މިއަދުގެ ވާހަކަ ދަންނަވާލަން އެބަ ޖެހޭ. އަދި އަޅުގަނޑުމެން އެ މާތަކުން މިއަދު ވަނީ މީރު ފޮނި މޭވާތަކެއްވެސް ލިބިފަ. އެގޮތުން އެ މޭވާތަކުގެ ތެރެއިން އާފަތިހާ މިހާރާ ވަގުތުގެ ވާހަކަވެސް ދައްކާލަން އެބަ ޖެހޭ. މިއަދު މި ނޫސްވެރިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމަށް އިތުރު މުއްސަނދިކަމަކާ، އިތުރު ފުރިހަމަކަމެއް ލިބިފައިވާއިރު، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއެރުމުގަ މާފް ކުރައްވާ، ނޫސްވެރިން އަދާކުރާ ދައުރުގެ ވާހަކަ ދެކެވެން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ބަހަކީ އަބަދުވެސް އެއްގޮތަކަށް އޮންނާނެ އެއްޗެއް ނޫން. އެއީ ޒަމާނާ، އީޖާދުތަކާ، ސަގާފަތާ އެއްގޮތަށް ބަދަލުވަމުން އަންނަ އެއްޗެއް. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންނަށް ތައާރަފްވަމުންދާ އާ ބަސްތައް، އާ ބަސްމަގާ، އާ ލަފްޒު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދެނީ ވެސް ނޫސްވެރިންނޭ. އެގޮތުން ކޮވިޑް 19ގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފައްސިޔާ، ސުންކުވާ، ނައްސިޔާ، ފުރަބަންދު ފަދަ ބަސްތައް އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ފެނިގެންދިޔައީ ނޫސްވެރިންގެ ނޫސްތަކުން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ކުޅިވަރުގެ ދާއިރާ ބަލާލި ކަމުގަ ވިޔަސް މި ކިޔާ ފްރީ ކިކަށް ހިލޭ ޖެހުމޭ ވެސް ކިޔުނީ އެންމެ ފުރަތަމަ ނޫސްވެރިންނޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާގެ ބަދަލުގަ މީސް މީޑިއާ ފަދަ ބަސްތައް ބޭނުންކުރަން ދޯޅުކޮށްދިނީ ނޫސްވެރިން. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ބަދަލުވަމުން އަންނަ ޒަމާނާ އެއްގޮތަށް ބަސްމަގު ތަރައްގީކޮށްދޭތީ އަޅުގަނޑު މި ދަންނަވާލަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އެ އަދާކުރާ ދައުރު ވަރަށްވެސް މުހިއްމޭ. އާދެ، ފޮތްލިޔާ ބޭފުޅުންނަށް ބައްލަވާލައްވާ. އެބޭފުޅުންނަކީ އެބޭފުޅުންގެ ހަޔާތުގައި ވެސް އެއް އުސްލޫބަކަށް ނުވަތަ އިނގިރޭސި ބަހުން ދަންނަވާނަމަ އެއް ސިގްނޭޗަރ ސްޓައިލަކަށް އެބޭފުޅުންގެ ފޮތްތައް ލިޔުއްވާ ޝާއިރު. އެގޮތުން އެހެންނަމަވެސް، ނޫސްވެރިންނަށް ބައްލަވާލައްވާ. ނޫސްވެރިންނަކީ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން އެންމެން ޝައުގުވެރިވާނެ ފަދައިން މުޖްތަމަޢުގެ ކުދި ބޮޑު އެންމެންނަށް ތަފާތު އުސްލޫބްތަކަށް ލިޔުންތައް ލިޔުއްވާ ބޭފުޅުން. އެގޮތުން ނޫސްވެރިންގެ ކިބައިން އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމަށް މިއަދު އެތަކެއް ގިނަ ތަފާތު ވައްތަރުގެ ލިޔުންތައް ތައާރަފް ވެއްޖެ. އެޑިޓޯރިއަލް ލިޔުންތަކާ، ކޮލަމް ލިޔުންތަކާ، ފީޗަރ ލިޔުންތައް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ ނޫސްވެރިންގެ ސަބަބުންނޭ. އާދެ، އެހެންކަމުން ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ދައުރު މުހިއްމުވަނީ އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމުގެ މި އަދަބީ ގުލްޝަނަށް ތަފާތު އެކި އުސްލޫބުތައް ތައާރަފް ކޮށްދެއްވި ނޫސްވެރިކަމުގެ ސަބަބުން ކަމަށް ވާތީ. އާދެ، ދުވަހީ ދިރިއުޅުމުގަ އަޅުގަނޑުމެން މި ކިޔާ ނޫސްތަކާ ހިލާފަށް، އަޅުގަނޑުމެންގެ ތެރެއަށް މިވަނީ ތަހުގީގީ ނުވަތަ ތަހުލީލީ ނޫސްވެރިކަން ވެސް ތައާރަފްވެފަ. މިފަދަ ލިޔުންތަކަކީ ހަގީގަތުގެ މައްޗަށް ބިނާކޮށް، އެ އުސްލޫބާ އެއްގޮތަށް ލިޔެވިގެންދާ ލިޔުންތައް. މި ލިޔުންތަކުގަ އަޅުގަނޑުމެންގެ ނޫސްވެރިކަމާ ހިލާފަށް އެތައް ދުވަހެއް، އެތައް މަސް ދުވަހެއް، އެތައް ހަފްތާއެއް އެބަ ނަގާ އެ ލިޔުންތައް ފުރިހަމަ ކުރުމަށް. މި ލިޔުންތައް ބަލާލާއިރު، މި ލިޔުންތަކުގަ އެކުލެވޭ އެ މުހިއްމު މަސައްކަތްތަކަކީ ވެސް އަޅުގަނޑުމެންނަށް އެ ފިލާވަޅުތައް ލިބިގަންނަން ޖެހޭ މަސައްކަތްތައް. އެގޮތުން ހެކިންގެ ހެކިބަސްތައް އެއްކުރުމާ އެ މައުލޫމާތުތަކުގެ ތެދުދޮގު ބެލުމަށްޓަކާ އެބޭފުޅުން އެ ކުރައްވާ މަސައްކަތަކީ އެތައް ބުރަ، ވަރަށްވެސް ބުރަ މަސައްކަތެއް. މިއަދު އެހެންނަމަވެސް އެ މަސައްކަތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ ފިލާވަޅުތަކަކީ ވަރަށްވެސް މުހިއްމު ފިލާވަޅުތަކެއް އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެންނަށް އެނގޭ ހެކިންގެ ހެކިބަސް ވަޒަން ކުރަން ޖެހުމުގެ މުހިއްމުކަމާ، ހަމަ އެއާއެކު މައުލޫމާތުގެ ތެދުދޮގު ދެނެގަތުމުގެ މުހިއްމުކަމަކީ ކޮބައިކަން. ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ ލިޔުމުގެ އިލްމީ ފެންވަރު މަތިވެގެން ގޮސް، މާދަމާ ލިޔެވޭ ލިޔުންތަކާ މިއަދު ލިޔެވޭ ލިޔުންތަކުގެ މުއްސަނދިކަން އިތުރުވެގެން ދިޔުން. އާދެ، މީ މިއަދު ނޫސްވެރިން އެ އަދާކުރާ ދައުރަކީ. އާދެ، އަޅުގަނޑުމެންގެ ބަހުގެ ހަމަތައް ހިފެހެއްޓުމުގަ ވެސް ނޫސްވެރިން އެ އަދާކުރާ ދައުރު ވަރަށް މުހިއްމު އިނގޭތޯ. އެގޮތުން މިއަދު އިނގިރޭސި ބަހަށް ބަލާލި ކަމުގަ ވިޔަސް، ނިއުޔޯކް ޓައިމްސްގެ ލިޔުމެއް ކިޔާލި ކަމުގަ ވިޔަސް، ވޮޝިންޓަންގެ ލިޔުމެއް ކިޔާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެންނަނީ އެއް ހަމައެއް ބޭނުންކޮށްފަ ހުންނަތަން. އެހެންނަމަވެސް މިއަދު ދިވެހި ރާއްޖޭގަ އެއް ހަމައެއް ބޭނުން ނުކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ލިޔުންތައް ބަލިކަށިވެގެންދޭ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ސުކުން ޖަހާނީ ކޮންތާކުތޯ؟ އެވެށެވެ ލިޔާނީ ގުޅުވާލައިންތޯ ނުވަތަ އަނެއް ފޮޅުވަތުގަތޯ ވެސް އަޅުގަނޑުމެންނަށް ސުވާލު އުފެދޭ. ވީމާ މިއަދު އަޅުގަނޑުމެންގެ ލިޔުންތަކުގަ އެ ހަމަތައް ހިފެހެއްޓުމަށްޓަކާ އެންމެން މި ކިޔާ ނޫސްވެރިކަން އަޅުގަނޑުމެން ފޯރުކޮށްދީގެން އެ ނޫސްވެރިކަމުގެ ހަމަތައް ހިފަހައްޓީމަ އަޅުގަނޑުމެންގެ ލިޔުންތަކުގަ އެ ހަމަތައް ހިފެހެއްޓިގެން ދާނީ. ނަތީޖާއަކަށް ވެގެން ދާނީ އަޅުގަނޑުމެންގެ ލިޔުންތައް މުއްސަނދިވެގެން އިތުރަށް ފުރިހަމަވެގެން ދިޔުން، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއަރައިގެން ދިޔުން. އާދެ، މުޙައްމަދު ވަޙީދު ނަދުވީ ވިދާޅުވަނީ ލިޔުންތެރިކަމަށް، މާފް ކުރައްވާ، އަދަބަށް ފާޑުކިޔުމަކީ އެ ހަނޑުލުގަ ހުންނަ ވިއްޔާ ކަޅު ހަނޑޫ ހޮވުން ފަދަ ކަމެކޭ. މިފަދައިން އެމަނިކުފާނު ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް އެކަމުގެ ސަބަބުން ލިޔުންތެރިކަމުގަ ހުންނަ ފުރިހަމަ ނޫން ކަންތައްތަކާ، އެންމެ ރަނގަޅު ނޫން ކަންތައްތައް ނެރެލެވޭތީ. މިއަދު އަޅުގަނޑުމެންގެ ނޫސްވެރިކަމުގަ ފާޑު ކިޔައިފިނަމަ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ކުދިބޮޑު އެންމެނަށް ފެނިގެންދާނެ. އެގޮތުން މި މުބާރާތުގެ ހުޅުވުމުގެ ރަސްމިއްޔާތުގައި ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ވިދާޅުވީ ކީކޭތޯ؟ ކޮންމެ ދުވަހަކު ހަވީރު އިދާރާގެ ބޭރުގަ ތިމަންނާ ހުންނަމޭ އެތަނަށް އަރުވާ ފާރުނޫސް ކިޔުމަށްޓަކާ. އަދި އެގަޑީގަ އެތަން ނާރުވާނަމަ، އަޅުގަނޑު އެތަނުގަ އިންތިޒާރު ކުރަމޭ އެ ފާރުނޫސް ނެރެންދެން. އަދި މިފަދައިން ކުދިބޮޑު އެންމެން އެތާ ތިބޭނެ. އަޅުގަނޑު ހިތަށް އަރާ ކިތައް މީހުން އެތާ ތިބޭނެތޯ؟ މިއަދު އަޅުގަނޑުމެން ކޮންމެ ފާރުނޫސް ނުކީ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ސޯފާގެ އަރާމުގަ ތިބެގެން ވެސް އެންމެން މި ކިޔަނީ ހަމަ ނޫސްވެރިކަން. މި ނޫސްވެރިކަމުގެ މަސައްކަތްތަކުގަ ލިޔުމަށް ފާޑު ކިޔައިފިނަމަ، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމުގައި ހުންނަ ނުބައި ކަންތައްތައް ދެނެގަނެވި، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމުގައި ހުންނަ އެއްކަލަ ކަޅު ހަނޑުލާ ވިއްޔާ ދެނެގަނެވިގެން، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމަށް ފުރިހަމަކަމެއް ގެނެވިގެންދާނެ. އާދެ، އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމަކީ މޮޅު މުއްސަނދި ލިޔުމަކަށް ހެދުމުގަ ނޫސްވެރިކަމުގަ ފާޑު ކިޔައިގެން އެ އަދާކުރާ ދައުރު ވަރަށްވެސް މުހިއްމު. އާދެ، ނިންމާލުމުން ވެސް އަޅުގަނޑު ހީކުރަނީ އަޅުގަނޑުގެ މި ވާހަކައިން ނޫސްވެރިން އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމުގަ މި އަދާކުރާ ދައުރު ތިޔަ ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ކަމަށް. އަޅުގަނޑުގެ ދުޢާއަކީ މާދަމާ އަޅުގަނޑުމެންގެ ނޫސްވެރިކަމަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެން ދިޔުން، އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަމަށްވެސް ފުރިހަމަކަމެއް ލިބިގެން ދިޔުން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހިރާއްޖެ ދުށް ސައްޔާހުންގެ އެކި އެކި ފަތްފުށްތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ގޮތުގަ ދިވެހީންނަކީ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަމުގަ ނަމޫނާ ދައްކާފައިވާ ބައެއް. އެގޮތުން ބައެއް މަސައްކަތްތަކުގެ ނަން ބުނުމުން އަޅުގަނޑުމެންނަށް އެ ރަށެއްގެ ނަން ހަނދާނަށް އާދޭ. ހަމަ އެފަދައިން ވަކި ރަށެއްގެ ނަން ބުނުމުން އެ މަސައްކަތެއްގެ ނަން އަޅުގަނޑުމެންނަށް ހަނދާނަށް އާދޭ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއް މަސައްކަތަކީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް މަޝްހޫރުވެފައިވާ ބާ ތުޅާދޫއަކީ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ރަށެއް. ނަމަވެސް މީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އަމިއްލަވަންތަކަން ދައްކުވައިދޭ މަސައްކަތަކަށް ވީތީ އަޅުގަނޑުމެން އެންމެން ވެސް މި މަސައްކަތް ކުރިއެރުވުމަށް މަސައްކަތް ކުރަން ޖެހޭ. އެގޮތުން އަޅުގަނޑު މިއަދު އަލިއަޅުވާލާނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މި މައުޟޫޢަށް. އާދެ، މިއަދު ކޮންމެ ކަމެއް ކުރިއެރުވުމުގަ ވެސް އަޅުގަނޑުމެން ބޭނުންކުރަނީ މީސް މީޑިއާ. ކައްކާނެ ގޮތެއް ބަލާލަން ކަމުގަ ވީނަމަވެސް، ކިޔަވާނެ އެކި އެކި ފިލާވަޅުތައް ބަލާލަން ކަމުގަ ވީނަމަވެސް، ނޫނީ ކަމެއް ނޭނގެން އޮޅުން ފިލުވާލަން ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ބަލާލަނީ މީސް މީޑިއާ. ހަމަ މިފަދައިން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށް ވެސް އަޅުގަނޑުމެންނަށް މީސް މީޑިއާގެ ދައުރު ބޭނުން ކުރެވިދާނެ. މީސް މީޑިއާގެ އެހީގަ މި މަސައްކަތް ޕްރޮމޯޓްކޮށް، މީހުންގެ މެދުގަ ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ މި މަސައްކަތް ކުރާނެ ގޮތުގެ އެކި އެކި ވީޑިއޯތައް އިޝްތިހާރު ކުރެވިދާނެ. މި މަސައްކަތް ކުރާނެ ގޮތް ތަރުތީބުން އަންގައިދީ މީހުންނަށް ބަޔާންކޮށްދެވިދާނެ. އޭގެ ޒަރީޢާއިން މީހުންގެ ޝައުގުވެރިކަން އަޅުގަނޑުމެންނަށް ހޯދިދާނެ. އެހެންކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މީސް މީޑިއާގެ ދައުރު ބޮޑުކޮށްގެން. އާދެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ކަވި މަސައްކަތެއް. އެކަމެއް ކުރުމަށްޓަކާ ގިނަ ވަގުތު ނަގާ މަސައްކަތެއް. ނަމަވެސް، ޒަމާނީ އެކި އެކި ބަދަލުތަކާއެކު، ޒަމާނީ އެކި އެކި ކުރިއެރުންތަކާއެކު، އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތްވެސް ކުރިއެރުވިދާނެ. ޒަމާނީ އެކި އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން މި މަސައްކަތް ކުރަން ނަގާ މުއްދަތު އަވަސްކުރެވިދާނެ. މީގެ ޒަރީޢާއިން ޒުވާނުންގެ ޝައުގުވެރިކަން އަޅުގަނޑުމެންނަށް މި މަސައްކަތަށް ހޯދިދާނެ. މީގެން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއެރުވޭނީ ޒަމާނީ ވަސީލަތްތައް މިކަމުގެ ތެރެއިން ބޭނުން ކޮށްގެންކަން. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގަ ކޮންމެ ކަމެއް ކުރިއެރުވުމުގަ ވެސް އަޅުގަނޑުމެންގެ ގައުމުގަ ޒުވާނުންގެ ދައުރު ކިތަންމެހާވެސް ބޮޑު. ދުވަސްވީ މީހުންނަކީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތުގަ ތަޖުރިބާކާރު މީހުން. ނަމަވެސް، މިކަން ކުރިއަރުވާ ކުރިއަށް އޮތް ޖީލުތަކަށް އަޅުގަނޑުމެން މިކަން ވާސިލްކޮށްދޭން ބޭނުންވާ ނަމަ، އަޅުގަނޑުމެން ޖެހޭނީ ޒުވާނުންނަށް މިކަން ދަސްކޮށްދީ، ޒުވާނުންގެ ޝައުގުވެރިކަން މިކަމަށް ހޯދަން. އެގޮތުން، ނޫކަށި ފުރާގެ ޒުވާނުން މިކަމަށް ނެރެ، އެމީހުންގެ ޝައުގުވެރިކަން ހޯދުމަކީ އަޅުގަނޑުމެންނަށް މިކަމުގަ ކުރެވިދާނެ ކަމެއް. މީގެ ސަބަބުން އެ މަސައްކަތް ކުރިއަރުވާ ބައިވަރު މީހުންގެ ޝައުގުވެރިކަން މިކަމަށް ހޯދިގެން ދޭ. މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއެރުވޭނީ، ޒުވާނުންގެ ދައުރު މިކަމަށް ބޮޑުކޮށްގެންކަން، ޒުވާނުންގެ ޝައުގުވެރިކަން މިކަމަށް ހޯދާދެވިގެންކަން. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވައިދޭ ރަމްޒެއް. އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވައިދޭ ރަމްޒަކަށް ވީތީ، އަޅުގަނޑުމެން އެއްޖީލުން އަނެއް ޖީލަށް މި މަސައްކަތް ކުރާނެ ގޮތާ، މި މަސައްކަތް ކުރާނެ ގޮތް ގެނެސްދޭން އެބަޖެހޭ. ބާ ތުޅާދޫގެ ރައްޔިތުން މި މަސައްކަތް އެމީހުންގެ ދަރީންގެ ދަރިންނަށް ދަސްކޮށްދެމުން އައީ ވަކި އަގަކަށް ނޫން. އަޅުގަނޑުމެން އެނގެން އައި ގޮތުގަ، ބާ ތުޅާދޫގެ ރައްޔިތުން އެމީހުންގެ ދަރީންގެ ދަރީންނަށް މި މަސައްކަތް ދަސްކޮށްދިނީ އަމިއްލަވަންތަކަން، ދިވެހި ސަގާފަތުގަ އަމިއްލަވަންތަކަން ދިރުވުމުގެ މަޤްޞަދުގަ. އެހެންކަމުން، އަޅުގަނޑުމެން ވެސް މި އަމިއްލަވަންތަކަން ދިރުވާ އާލާ ކުރުމަށްޓަކާ، އެ އަޒުމުގަ އަޅުގަނޑުމެންގެ ޒުވާން ދަރީންނަށް މި މަސައްކަތް ކުރާނެ ގޮތް ދަސްކޮށްދޭން އެބަ ޖެހޭ. އާދެ، ލިޔެލާ ޖެހުމަކީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވާދޭ ރަމްޒެއް. އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވާދޭ ރަމްޒަކަށް ވީއިރު، އަޅުގަނޑުމެންގެ މަސައްކަތަކަށް ވާންވީ ސްކޫލް ދައުރުގެ ތެރެއިން ވެސް މި މަސައްކަތް ކުދިންނަށް ދަސްކޮށްދޭން. ދަރިވަރުންނަށް އެކި އެކި މާއްދާތައް ކިޔަވަދޭ ފަދައިން އަޅުގަނޑުމެން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ވެސް ކުދިންނަށް ދަސްކޮށްދޭން އެބަ ޖެހޭ. މިފަދަ މަސައްކަތްތައް ސްކޫލް ދައުރުގަ ކުރިއަރުވާ ކިޔަވަދިނިއްޔާ ނޫނީ، އަޅުގަނޑުމެންނަކަށް އެކުދިންގެ ޝައުގުވެރިކަމެއް މިކަމަކަށް ނުހޯދޭނެ. އެހެންކަމުން، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވުމަށް ވެސް ސްކޫލް ދައުރުގެ ތެރެއިން އެކުދިންނަށް މިކަން ދަސްކޮށްދެވިދާނެ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެކި އެކި ކަންކަން ކުރެވެން އެބައޮތް. މީސް މީޑިއާގެ ދައުރު ބޮޑުކޮށް، މީސް މީޑިއާގެ ޒަރީއާއިން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ފުޅާކޮށް، އަޅުގަނޑުމެންގެ ދަރީންގެ ދަރީންނަށާ ޒުވާނުންނަށާ ހާއްސަކޮށް ޒުވާން ޖީލަށް މި މަސައްކަތް ދަސްކޮށްދެވިދާނެ. ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން މީހުންގެ ޝައުގުވެރިކަން މިކަމަށް ހޯދިދާނެ. އަމިއްލަވަންތަކަން ދިރުވުމުގެ އަޒުމުގަ އަޅުގަނޑުމެންގެ ދަރީންގެ ދަރީންނަށް މި މަސައްކަތް ދަސްކޮށްދެވިދާނެ. އެހެންކަމުން އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، ތާރީހަކާއި ސަގާފަތެއް، މާ ރީތި އަޚްލާޤިއްޔަތެއް، ޖާރީވި ނަލަ ގައުމިއްޔަތެއް، މާޒީވި ނަސްލެއްގާ ވުމީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.